ދެކެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުން ނުވޭ. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުން ނުވޭ. ބޭނުމީ ތިޔަ އަޅުތަކުން އެކަލާނގެޔާ ލޯބިން ފުރޭ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުން ނުވޭ. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުން ނުވޭ. ބޭނުމީ ތިޔަ އަޅުތަކުން އެކަލާނގެޔާ ލޯބިން ފުރޭ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. ބޯލަނބާ އެންގެވި ގޮތަށް އުޅުމުން އެއީ ލޯބިން ފުރުން. ބޯލަނބާ އެންގެވި ގޮތަށް އުޅުމުން އެއީ ލޯބިން ފުރުން. ލޯބިވެތިވާންވީ ދެ ދުނިޔެ ގާވުފާތަން ހޯދުމަށް. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. ލޯބިވެތިކަމުގާ އެކި ފަތުރަން މި ބަސްފުޅު ކަންކޮޅަން. ލޯބިވެތިކަމުގާ އެކި ފަތުރަން މި ބަސްފުޅު ކަންކޮޅަން. ރޯލިވެ އަޔަކާ ތި ލޯބީގާ ނިކަން ނުކުޑާ ހުރޭ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެން ވި އެ ރަސްކަލާ ދެކެ ލޯބިވޭ އަޅުތަކުން. ޢީސާ އަލްމަސީޙަކީ ކާކު؟ މި ސުވާލުގެ ޖަވާބަކީ ވަރަށް ފަސޭހަ އެއްޗެއް. އެކަމަކު، ހަމަ އެހާ އުނދަގޫވެސް އެއްޗެއް. ޢީސާ އަލްމަސީޙު މި ދުނިޔޭގަ އުޅުއްވީ މީގެ 2000 އަހަރު ކުރިން. އެކަލޭގެފާނު ދުނިޔެއަށް ވަޑައިގެންނެވީ އަދި މިހާތަނަށް އެއްވެސް މީހަކު ދުނިޔެއަށް ނާންނަ ގޮތަކަށް. އަދި މީގެ ފަހުން ވެސް އެއްވެސް މީހަކު އެގޮތަކަށް މި ދުނިޔެއަކަށް ނާންނާނެ. ޢީސާގެފާނަކީ މާތްރަސްކަލާނގެ ރޫޙުފުޅު. އެކަލޭގެފާނު ދުނިޔެއަށް އައިކީ އެއްވެސް ފިރިހެނަކު މެދުވެރިވެގެނެއް ނޫން. މާތްރަސްކަލާނގެ މި ދުނިޔެއާ ކާއިނާތާ ހުރިހާ ތަނެއް ހެއްދެވި. އެކަލާނގެއަށް ހުރިހާ ކަމެއްގެ ކުޅަދުންވަންތަކަން ވެސް ލިބިގެންވޭ. އެކަލާނގެ ދެއްކެވި ހުރިހާ މުޢުޖިޒާތްތަކުގެ ތެރެއިން ވެސް އެންމެ މަތިވެރި މުޢުޖިޒާތަކީ މީ. ޢީސާގެފާނު ދުނިޔެއަށް އައީ ބިކުރުވެރި ޒުވާން އަންހެން ކުއްޖެއްގެ ބަނޑުން. އޭނާގެ ނަމަކީ މަރިޔަމް. އަހަރެމެން ކިޔަނީ މަރިޔަމްގެފާނު. މާތްރަސްކަލާނގެ ދުނިޔެ ހައްދަވާ އިންސާނުން އުފެއްދެވި. އަދި އިންސާނުންނަށް ހުރިހާ ކަމެއް ލުއިފަސޭހަކޮށްދެއްވި. އެމީހުންނަށް ރަނގަޅު މޭވާއާއި އެހެންވެސް ހުރިހާ ރަނގަޅު ފައިދާހުރި އެއްޗެހި ލިބޭފަދަ ބޮޑު ބަގީޗާއެއް ދެއްވި. އަދި އެތަނުގެ ވެރިކަން އާދަމްގެފާނަށް ދެއްވި. މާތްރަސްކަލާނގެ އެމީހުންނަށް ނުކުރަން އެންގެވީ ހަމަ އެންމެ ކަމެއް. އެއީ އެ ބަގީޗާގެ މެދުގާ ހުރި ގަހުން މޭވާ ނުކެއުމަށް. މާތްރަސްކަލާނގެ ބޭނުންވަނީ އަހަރުމެން އިންސާނުންގެ ހިތުގެ ލޯބި. އެ ގަހުން ބޭނުން ނުކުރުމުން އެގޮތުން އެކަލާނގެއަށް އެމީހުން ހިތުގެ އަޑިން ތެދުވެރިވެ އެކަލާނގެ ލޯބިވާކަން އޭރުން އެނގޭނެތީ. އެކަމަކު ކޮބާ؟ ޝައިޠާނާ އެތަނަށް އައިސް އެމީހުންނަށް ލަނޑެއް ދޭން އެމީހުންނަށް އޮޅުވާލި. އަދި އެމީހުން އެ ލަނޑުގަ ތާށިވި. އެމީހުން އެ ގަހުން މޭވާ ކޭ. އެދުވަހުން ފެށިގެން އިންސާނުންގެ މައްޗަށް ފާފަވެރިކަން އުފަންވި. ކޮންމެ އިންސާނަކީވެސް ފާފައިން ސަލާމަތްވެފަވާ މީހެއް ނޫން. ނަމަވެސް، މާތްރަސްކަލާނގެ އަހަރުމެން ދެކެ ވާ ލޯބިން މިގޮތަށް މިކަންތައް ދޫކޮށެއް ނުލެއްވި. ޚުދު އެކަލާނގެ އަހަރުމެން ފަދަ އިންސާނެއްގެ ސިފައިގަ މި ދުނިޔެއަށް ވަޑައިގެން. ޢީސާގެފާނަކީ އެކަލާނގެ. ޢީސާގެފާނު އަހަރެމެންގެ ފާފަތަކުގެ އަގު ދެއްކެވުމަށްޓަކާ ޞަލީބުގާ އެކަލޭގެފާނުގެ ލޭފޮދު އޮހޮރާ މަރުވެ ދިޔަ. މިގޮތުން އަހަރެމެންގެ ފާފައިގެ އަގު އަދާކުރި. އަދި އެކަލޭގެފާނު އަވަހާރަ ކޮށްލެވުނުތާ ތިންވަނައަށް ވީ ދުވަހު އެކަލޭގެފާނު އަލުން އަނބުރާ ދުނިޔެއަށް ވަޑައިގެން. އޭގެ 40 ދުވަސް ފަހުން އެކަލޭގެފާނު ޤަބޫލުކުރާ އެންމެންގެ ކުރިމަތީގަ އެކަލޭގެފާނު އުޑަށް އެރުއްވުނު. އެކަލޭގެފާނު ވިދާޅުވި، އަދި އެނބުރި މި ދުނިޔެއަށް އަހަރެމެންގެ ކައިރިއަށް އަންނާނަމޭ. އަހަރެމެން ޢީސާގެފާނުގެ ނަންފުޅުގައި އެދުމުން އަހަރެމެންގެ ފާފަތައް ފުއްސަވާ، އަދި ޝައިޠާނާއަށް އަހަރެމެންގެ މައްޗަށް އެއްވެސް ބާރެއް ނުފޯރުވޭނެ. އަދި އަހަރެމެން ޢީސާގެފާނު ޤަބޫލުކުރުމުން އަހަރެމެންނަށް އެކަލާނގެ ރޫޙުފުޅު ދެއްވާ. އެ ރޫޙުފުޅު އަހަރެމެންނަށް ހުރިހާ ކަމެއްގައިވެސް އެހީތެރިވެ ދެއްވާނެ. އަދި ކޮބާ، އަހަރެމެން މަރުވުމަށްފަހު އަހަރެމެންނަށް ނިމުމެއްނުވާ ދެމިހުރި ދުނިޔެ، އެހެން ގޮތަކަށް ބުނާނަމަ ސުވަރުގެ ދެއްވާނެ. އަހަރެން ޢީސާގެފާނު ޤަބޫލުކުރަން. މާތްރަސްކަލާނގެ އަހަރެންގެ ހުރިހާ ފާފައެއް ފުއްސަވައިފި. އަދި އަހަރެންގެ އެހީތެރިޔަކަށް އެކަލާނގެ ރޫޙުފުޅުވެސް ދެއްވައިފި. އަދި އަހަރެން މިއަދު މަރުވިޔަސް އަހަރެން އެކަލާނގެއާ އެކުގަ ވުމަށް ސުވަރުގެއަށް ގެންދަވާނެކަން ވެސް އަހަންނަށް ޔަގީން. ކަލޭވެސް މިގޮތް ބޭނުންނަމަ ޢީސާގެފާނަށް ކަލޭގެ ހިތުގެ ވެރިކަން ދީ. އަދި މިއަދުން ފެށިގެން އެކަލޭގެފާނު އަންގަވާ މަގުން އުޅުމަށް އަޒުމް ކަނޑައަޅާ. އެކަލޭގެފާނު އަންގަވަނީ މިހެން. ކަލޭ، ކަލޭގެ މަތިވެރި ސާހިބުވަންތަ ރަސްކަލާނގެއަށް ކަލޭގެ ހިތާ، ހަށިގަނޑާ، ފުރާނައިން ލޯބިވާށޭ. އަދި އެހެން އިންސާނުންދެކެ ކަލޭގެ އަމިއްލަ ނަފްސުދެކެ ލޯބިވާ ފަދައިން ލޯބިވާށޭ. މި އަމުރުފުޅަށް ކިޔަމަންވޭ. އޭރުން ކަލެއާ މާތްރަސްކަލާނގެއާ ދޭތެރޭ ވާ ގުޅުން ފުރިހަމަވާނެ. އަދި އެކަލާނގެ ކަލެއަށް ރުހިވޮޑިގެންވާނެ. އަހަރެން ކަލޭ ކުރެން ނަރަކަޔަކީ ކޮންކަހަލަ ތަނެއްތޯ އަހައިފި ނަމަ، ކަލޭގެ ޖަވާބަކަށް ވާނީ އެއީ އަނދަ އަނދާ އޮންނަ ބޮޑު އަލިފާންގަނޑެކޭ ދޯ؟ އަދި ސުވަރުގެއަކީ ކޮބައިތޯ ސުވާލު ކޮށްފި ނަމަ ބުނާނީ އެއީ މާބަގީޗާތަކުން ފުރިފައިވާ ތާޒާ ފެން ލިބޭ އާރުތައް އުތުރި އަރާ ތަނެކޭ ދޯ؟ އެކަމަކު ރަހުމަތްތެރިޔާ، އަހަރެން ބުނަންތަ؟ އެ ދެތަން ވެސް މިއާ ވަރަށް ތަފާތު. އެއީ ހަގީގަތުގަ ނަރަކަޔަކީ މުޅި އުމުރުގެ އުމުރަށް މާތްރަސްކަލާނގެ ރަހުމަތާ ބެއްލެވުމުގެ ދަށުން ފޮނުވާލެވުން. އޭގެ މާނައަކީ އަހަރެމެން މުޅި އުމުރަށް ޝައިޠާނާގެ އަތްދަށުވުން. ޝައިޠާނާ ބޭނުން ގޮތަކަށް ކަލެއާ ދޭތެރޭ ކަންތައްތައް ކުރުމަށް ހުއްދަ ލިބުން. މި ދުނިޔޭގަ ކަލޭ ވާއިރު ކަލޭ އެކަލާނގެ އެންގެވި މަގުން ނޫޅުނަސް، އަދި އެކަލާނގެ ކުރިފުޅަށް ލޯބި ނުވިޔަސް، އަދި ކޮބާ އެކަލާނގެ ވޮޑިގެންވާ ކަމަށް ގަބޫލު ނުކުރާއިރުވެސް، އެކަލާނގެ ކަލެއަށް އަބަދުވެސް ބަރަކާތް ލައްވަވާ. އަދި އެކަލާނގެ ކަލޭގެ މައްޗަށް ބެއްލެވުން އެންމެ އިރުކޮޅަކަށްވެސް ހުއްޓައެއް ނުލައްވާ. އެކަމަކު، އަހަރެމެން މި ދުނިޔޭގަ އުޅުމުގެ ވަގުތު ހަމަވާއިރު، މި ދުނިޔޭގަ އަހަރެމެން އުޅުނުއިރު އަހަރެމެންގެ ހިތާއި އުޅުމުން ކަންތައް ކޮށްފައިވާ ގޮތުގެ މައްޗަށް މާތްރަސްކަލާނގެ ކުރައްވާ ހުރިހާ ސުވާލުތަކަކަށް އަހަރެމެން ޖަވާބު ދޭން ޖެހޭނެ. އެދުވަހުން އަހަރެމެންގެ ހިތަށާ ޢަމަލުތަކަށް ބެއްލެވުމަށްފަހު އެކަލާނގެ އިންސާފު ކުރައްވާނެ. އަހަރެމެންގެ ހިތާއި ކޮށްފައިވާ ޢަމަލަކީ އެކަލާނގެ ކުރިފުޅުމަތީގައި ރަނގަޅު މަޤުބޫލު އެއްޗަކަށް ވަނީ ނަމަ، އެކަލާނގެ އަހަރެމެންނަށް ނިމުމެއްނުވާ ދުނިޔެ ދެއްވާނެ. އެ ދުނިޔޭގައި އަހަރެމެން ދިރިއުޅޭނީ ޚުދު އެކަލާނގެއާ އެކުގައި. އަދި އެ ދުނިޔޭގައި މީހުންނާ އިނުމެއް، ވަރިކުރުމެއް، ހިތާމައާ ވޭނެއް، ރުޅިވެރިކަމާ ހަސަދައެއް، ހިތުގެ އެދުންތަކާ ހަށިގަނޑުގެ އެދުން ފުއްދަން ބޭނުންވުމެއް ނުވޭ. އެތާނގަ އަހަރެމެން އެންމެން ވާނީ ރޫޙާނީ ބަޔަކަށް. މާތްރަސްކަލާނގެ ރޫޙުފުޅާ އެކު ވާނީ އަހަރެމެންގެވެސް ރޫޙުތައް. މި ނިމުމެއްނުވާ ދުނިޔެއަށް އަހަރެމެން މި ކިޔަނީ ސުވަރުގެ. ހަމަ މިގޮތަށް މާތްރަސްކަލާނގެ އަހަރެމެން މި ދުނިޔޭގައި އުޅޭ ވަގުތު ނިމުމުން އަހަރެމެންގެ ހިތަށާއި ޢަމަލުތަކަށް ބައްލަވާއިރު، އެއީ އެކަލާނގެ ކިބަފުޅަށް ރަނގަޅު ނޫން ކަމުނުދާ ޢަމަލުތަކަކަށް ވެއްޖެނަމަ، އަހަރެމެން އަބަދުގެ އަބަދަށް އެކަލާނގެ ބެއްލެވުމުގެ ދަށުން ފޮނުވާލައްވާނެ. އަދި އަހަރެމެން މުޅި އެއްކޮށް އެކަލާނގެ ނިޢުމަތުގެ ދަށުން ވެސް ބޭރުކުރައްވާނެ. އެ ދުނިޔެ ވާނީ އަހަރެމެންނަށް ވޭނާއި ކެކުޅުމުން ފުރިގެންވާ ދުނިޔެއަކަށް. އެއީ އެ ދުނިޔޭގައި އަހަރެމެންގެ އެހީތެރި ކަލާނގެއެއް ނުވާނެ. އެ ކަލާނގެ އެއްވެސް ނިޢުމަތެއް ނުވާނެ. އަހަރެމެންނަށް މި ލިބޭ އިރުގެ އަލިކަމާ، އަރާމު ލިއްބައިދޭ ވަޔާ، އަދި ބޯން ބޭނުން މިކުރާ ފެނަކީ މާތްރަސްކަލާނގެ ނިޢުމަތް. މި އެއްޗިއްސާ ނުލާ ދިރިއުޅެން އުނދަގޫވާނެ ވަރު ވިސްނާލަބަލަ. މިފަދަ ދުނިޔެއަށް އަހަރެމެން މި ކިޔަނީ ނަރަކަ. ހަގީގަތުގައި ނަރަކަޔަކީ މާތްރަސްކަލާނގެ ނިޢުމަތުން ބޭރުވުން. އަދި ސުވަރުގެއަކީ މާތްރަސްކަލާނގެ ނިޢުމަތުގެ ދަށުގައިވުން. އެކުވެރިޔާ، މިހާރު އަހަރެމެންނަށް އަދި ވަގުތު އެބައޮތް. މިބުނި ސުވަރުގެއަށް ދިޔުމަށް އެދޭނަމަ، އަހަރެމެން ފުރަތަމަ ކުރަންޖެހޭނެ ކަމަކީ، އަހަރެމެންނަކީ ފާފަވެރިން ކަމުގައި ގަބޫލުކުރުން. އަދި އެ ފާފައަށް މާތްރަސްކަލާނގެ ކިބަފުޅުން މާފަށް އެދުން. އެކަލާނގެ އަހަރެމެންނަށް މާފު ނުކުރައްވާނެ ވަރުގެ ކުށެއް އަހަރެމެންނަކަށް ނުކުރެވޭނެ. އެއީ މިހާރުވެސް އެކަލާނގެ ވަނީ އަހަރެމެންގެ ހުރިހާ ފާފަތަކަކަށް މާފު ކުރައްވާފަ. އެއީ އަހަރެމެންގެ ފާފަތަކުގެ އަގު ޢީސާ އަލްމަސީޙު ވަނީ އެކަލޭގެފާނުގެ ލޭފޮދުން ދައްކަވާފަ. ޢީސާ އަލްމަސީޙުގެ ނަންފުޅުގައި ކަލޭގެ ފާފަތައް ފުއްސެވުމަށް އެދި މާތްރަސްކަލާނގެ ކިބަފުޅަށް ދުޢާކުރޭ. އަދި އެކަލޭގެފާނަށް ކަލޭގެ ހިތުގެ އެންމެ އިސް މަގާމު ދީ. ވެރިންނަށް ކިޔަމަންވޭ، މީ އަހަރެމެންގެ ތެރޭގައި ވަރަށް ގިނައިން އަޑުއިވޭ މަޝްހޫރު ޖުމްލައެއް. ނަމަވެސް، މި ޖުމްލާގެ މާނައާ ދޭތެރޭ ވިސްނާލެވިފައި ވަނީ ވަރަށް މަދުން. ވެރިންނަށް ކިޔެވުމަށް މާތްރަސްކަލާނގެ ވެސް އަހަރެމެންނަށް ވަނީ އަންގަވާފަ. އެކަލާނގެ އަންގަވަނީ ވެރިން ހޮއްވަވާ، އެމީހުންނަށް ވެރިކަން ދެއްވަނީ އެކަލާނގެ. އަހަރެމެންގެ ސަރުކާރަށްވެސް އަހަރެމެން ކަމޭހިތަންވާނެ. އަދި ސަރުކާރުން އަންގަވާ އެންގެވުންތަކަށްވެސް އަހަރެމެން ކަމޭހިތަންވާނެ. ޢީސާގެފާނު މި ދުނިޔޭގައި އުޅުއްވި ދުވަސްވަރަކީ ޖެރޫސަލަމްގައި ރޫމުގެ ވެރިކަން ހިނގި ދުވަސްވަރު. އަދި އެދުވަސްވަރު ރޫމުގެ ސަރުކާރުން ޖެރޫސަލަމްގެ މީހުން އަތުން ވަރަށް ބޮޑަށް ޓެކްސް ނަގާ އުޅުނު. އެއްދުވަހަކު ބަޔަކު ޢީސާގެފާނު ކުރެން މި ސުވާލު ކުރި. އެދުރު ކަލޭފާނު، އަހަރެމެން އެންމެނަށްވެސް އަޑުއިވިފައިވާ ގޮތުގައި ކަލޭގެފާނަކީ ވަކިކޮޅަކަށް ނުޖެހި، ސީދާ ކަންމަތީ މާތްރަސްކަލާނގެ އަންގަވާފައިވާ ފަދައިން މަގު ދަސްކޮށްދެއްވާ ބޭކަލެއް. އަދި ކަލޭގެފާނަކީ މީސްތަކުންދެކެ ބިރުގަންނަ މީހުންގެ ބަސްތަކަށް ޖެހިލުންވާ ބޭކަލެއްވެސް ނޫން. ވީއިރު މި ސުވާލާ މެދު ކަލޭގެފާނުގެ ޚިޔާލުފުޅަކީ ކޮބާ؟ ރޫމުގެ ސަރުކާރުން އަންގާ ފަދައިން އެމީހުންގެ ރަސްގެފާނު ސީޒަރަށް އަހަރުމެން ޓެކްސް ދެއްކުމަކީ ރަނގަޅު ކަމެއްތަ؟ މި މީހުންގެ މި ސުވާލަކީ ޢީސާގެފާނުގެ ކިބައިން ކުށެއް ހޯދުމަށްޓަކާ ރާވައިގެން ކުރި ސުވާލެއް. ނަމަވެސް ޢީސާގެފާނު ވިދާޅުވި، ޓެކްސް ދެއްކުމަށް ބޭނުންކުރާ ފައިސާ އަހަންނަށް ދައްކަބަލަ. އެމީހުން އެ ދެއްކުމުން ޢީސާގެފާނު ސުވާލު ކުރެއްވި، މީގަ މިވަނީ ކާކުގެ ފޮޓޯއަކާ ކާކުގެ ސޮއެއް؟ އެމީހުން ޖަވާބު ދިން، އެއީ ސީޒަރުގެ ފޮޓޯއާއި އޭނާގެ ސޮއެއް. ދެން ޢީސާގެފާނު ވިދާޅުވި، ދެން ސީޒަރުގެ އެއްޗިހި ސީޒަރަށް ދީ. އަދި މާތްރަސްކަލާނގެ އެއްޗެތި އެކަލާނގެއަށް ދީ. މި ޖަވާބު އަޑުއިވި އެމީހުން ހައިރާންވި. އަދި ބުނާނެ އެއްޗެއް ނޭނގެން އެތަނުން ދިޔަ. އެކުވެރިންނޭ، މިއިން އަހަރުމެން ދަސްކުރަންވީ ފިލާވަޅަކީ، ސަރުކާރަށް ކިޔަމަންވުމާ މާތްރަސްކަލާނގެއަށް ކިޔަމަންވުމަކީ ތަފާތު ދެ ކަންތައްކަން. އަހަރެންގެ އެދުމަކީ، ތިޔަ އެންމެހާ އެކުވެރިން ވެސް ސަރުކާރަށް ކަމޭހިތާ ލޯބިވުން. ނަމަވެސް، ސަރުކާރު ހިންގަނީވެސް އަހަރުމެން ފަދަ އިންސާނުން. އެމީހުންނަކީ ވެސް އެހެން އެންމެނެކޭ ވެސް އެއްފަދައިން ކުށްވެސް ކުރެވޭނެ މީހުން. އެމީހުން ކުރާ ހުރިހާ އަމުރުތަކަކީ މާތްރަސްކަލާނގެ ކުރައްވާ އަމުރުފުޅުތަކެއް ނޫން. ނަމަވެސް، މާތްރަސްކަލާނގެއަށް އިދިކޮޅުވާން ނުޖެހޭ ހުރިހާ ކަމެއްގަ އަހަރުމެން ސަރުކާރަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. އެކުވެރިންނޭ، ސަރުކާރަށް ކަމޭހިތާ ކިޔަމަންވޭ. ނަމަވެސް، މާތްރަސްކަލާނގެއަށް އީމާންވޭ. ހަމައެކަނި އެކަލާނގެއަށް ބިރުގަނޭ. އެވެނި މީހަކީ ފާފަވެރިއެކޭ، އަނެއް މީހަކީ ފާފަވެރިއެކޭ ބުނެ ކިޔާލުން އެއީ ކޮންމެ މީހަކަށްވެސް ވަރަށް ފަސޭހަ ކަމެއް. އެހެންނު؟ އެކަމަކު، އަމިއްލަ ފާފައިގެ ވާހަކަ އެއީ އެކަކުވެސް ދައްކަން ބޭނުންވާ ވާހަކައެއް ނޫން. ފާފައެއް ނުކުރާ އިންސާނަކު ނެތް. ވީއިރު، އެހެން މީހުންގެ ފާފައިގެ ވާހަކަ ދެއްކުމުގެ ބޭނުމަކީ ކޮބާ؟ އެއްދުވަހަކު ޢީސާގެފާނުގެ އަރިހަށް އަންހެނަކު ގެނެވުނު. އެރަށުގެ ބޮޑެތި މީހުން އެ އަންހެންމީހާ ގެނައީ އޭނާ ހިލޭ ފިރިހެނަކާއެކު ބަދުއަޚްލާގީ އަމަލެއް ހިންގަނިކޮށް ފެނިގެން. އެމީހުން ބޭނުންވީ ދީނުގެ ގަވާއިދުގެ މަތިން އޭނާ އޮށްގަލުން ތަޅާ މަރާލުމަށް. ދެން އެމީހުން ޢީސާގެފާނުން ކުރެ ސުވާލު ކުރި. މި އަންހެންމީހާއަކީ ބަދުއަޚްލާގީ އަމަލެއް ކުރަނިކޮށް ފެނިގެން ހައްޔަރު ކުރެވިފައިވާ މީހެއް. މީނާއަށް ދޭން ދީނުގަ އަންގަވާފައިވާ އަދަބަކީ އޮށްގަލުން ތަޅާ މަރާލުން. ދެން ޢީސާގެފާނު ވިދާޅުވި، ތިޔާގެ ތެރެއިން ދުވަހަކުވެސް ފާފައެއް ކޮށްފާނުވާ މީހާ އޭނާ ގައިގާ ފުރަތަމަ ގާގަނޑުން ޖަހާ. އޭގެ ތެރެއިން ގާގަނޑެއް އެއްލާނެ މީހަކު ނުވި. އެމީހުން މަޑުމަޑުން ފަހަރަކު މީހަކު ދަމުން ގޮސް އެންމެން ދިޔައީ. އެ އަންހެންމީހާ ރޯން އެތާ ބިންމަތީގަ އޮތް. ދެން ޢީސާގެފާނު ދުރަށް ބައްލަވަން އިންނަވާ އެނބުރި އެ އަންހެންމީހާ ދިމާ ވިދާޅުވި، ކަލޭ ކަލޭ ގެޔަށް ދޭ. ދެން އިތުރަށް ފާފަކުރުން ހުއްޓާލާ. މާތްރަސްކަލާނގެ އަހަރުމެންގެ ފާފަ އަބަދުވެސް މާފު ކުރައްވާ. މާތްރަސްކަލާނގެ ބޭނުންވަނީ އަހަރުމެން ދުވަހަކުވެސް ފާފަ ނުކުރާ ބަޔަކަށް ވާކަށް ނޫން. އެކަލާނގެ ބޭނުންވެވޮޑިގެން ވަނީ އަހަރުމެންގެ ފާފަ އަހަރުމެން ތައުބާވެ، މާތްރަސްކަލާނގެ ބާރުފުޅާއެކު ފާފަކުރުން ހުއްޓާލުން. ވާހަކަ އަޑުއަހާ ހިތްވޭތަ؟ މިރޭ އަހަރެން މި ކިޔާދެނީ ވާހަކައެއް. މި ވާހަކަޔަކީ ޢީސާގެފާނު އެކަލޭގެފާނު ދެކުމަށް އައި ބަޔަކަށް ކިޔާދެއްވި ވާހަކައެއް. އެއްދުވަހަކު ދެމީހަކު ދުޢާ ކުރި. މާތްރަސްކަލާނގެ މި ދެމީހުންގެ މައްޗަށް ބައްލަވާ ވޮޑިގެންވި. މި ދެމީހުންގެ ތެރެއިން އެކަކީ ދީންވެރިއެއް. އަނެއް މީހާއަކީ އާދައިގެ މީހެއް. ދީންވެރިޔާ ދުޢާ ކުރީ މިފަދައިން. މާތްރަސްކަލާކޯ، މިއަޅާއަކީ އެހެން މީހުން ކަހަލަ މީހަކަށް ނުވީތީ، މިއަޅާ އެބަ ސުވާމީގެ ކިބަފުޅަށް ޝުކުރު ކުރަން. މިއަޅާއަކީ ވައްކަން ކުރާ މީހަކީމެއް ނޫން، ނުބައި މީހަކީމެއްވެސް ނޫން. އަދި ހިލޭ އަންހެނުންނާއި ނުހަމަ ގުޅުންތައްވެސް ބާއްވާ މީހެއް ނޫން. އަދި ކީއްކުރަން؟ ޖެހިގެން މީނދަ މީހާ ކަހަލަ ދީން ނުދަންނަ މީހެއްވެސް ނޫން. މިއަޅާއަކީ ހަފްތާއަކު ދެދުވަހު ރޯދަ ހިފާ، އަދި ލިބޭ ހުރިހާ އެއްޗަކުން ދިހަބައިކުޅަ އެއްބައި ޒަކާތަށް ދޭ މީހެއް. އަދި އަނެއްމީހާވެސް ދުޢާކުރި. އޭނާ ރޮމުން ގިސްލަމުން މިފަދައިން ދުޢާކުރި. މާތްރަސްކަލާކޯ، މިއަޅާއަކީ ފާފަވެރިއަކީ. މި ފާފަވެރިޔާގެ މައްޗަށް ރަޙުމް ކުރައްވާ. ދެން ޢީސާގެފާނު ވިދާޅުވި، މި ދެމީހުންގެ ތެރެއިން މާތްރަސްކަލާނގެ ރުހިވޮޑިގަތުން ލިބުނީކީ ދީންވެރިޔާއަކަށް ނޫން. އަނެއްމީހާއަށް. އަމިއްލަޔަށް ތިމާގެ ރަނގަޅުކަން ފެނި، އެކަމާ ފަޚުރުވެރިވާ ކޮންމެ މީހަކު މާތްރަސްކަލާނގެ ދެރަކުރައްވާނެ. ނަމަވެސް، އަމިއްލަ ނަފްސުގެ މައްޗަށް ބޮޑާނުވާ ކޮންމެ މީހަކު މާތްރަސްކަލާނގެ މަތިވެރި ކުރައްވާނެ. މި ވާހަކަޔަކީ އަހަރުމެން އެއިން ޢިބްރަތެއް ލިބިގަންނަ މި ވާހަކައެއް. މާތްރަސްކަލާނގެ އަހަރުމެންދެކެ ލޯބިވެވޮޑިގެން ވަނީ އަހަރުމެން ކުރާ ރަނގަޅު ކަންތައްތަކުގެ ސަބަބަކުން އެކަންޏެއް ނޫން. އަހަރުމެންގެ ރަނގަޅުކަމާއި މަތިވެރިކަން އަހަރުމެންނަށް އެކަލާނގެ ކިބަފުޅަށް ދެއްކިދާނެބާ؟ މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. އެދިވަޑާގަތަތީ އަޅުންނޭ އިން އެކީގާ ދީބަލާ. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުންވޭ. ދައްކަމުންދާ ދެއްކުމެއް ސާހިބު އެމެ ބޭނުންވޭ. ބޭނުމީ ތިޔަ އަޅުތަކުން އެކަލާނގެޔާ ލޯބިން ފުރޭ. މާތްވެގެންވީ، މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. މާތްވެގެންވީ ރަސްކަލާނގެ ލޯބިވޭ އަޅުތަކުން. ފަރާތްތަކުން އެދިވަޑާގަތަތީ އަޅުންނޭ އިންއެކީގާ ދީބަލާ މާތްވެގެންވޭ ރަސްކަލާނދެކެ ލޯބިވެޔޭ އަޅުތަކުން. މި ޕްރޮގްރާމްގަ އަހަރެން ވާހަކަ ދައްކާލާނީ ލޯތްބާ ބެހޭ ގޮތުން. ލޯތްބަކީ ކޮބާ؟ ލޯތްބަކީ އެހެން މީހަކާ ދޭތެރޭ ތިމާގެ ހިތުގައިވާ ޚާއްޞަ އިހުސާސަކަށް ކިޔޭ ނަމެއް. ލޯބިވުމުން އެ ލޯބިވާ މީހާއާ ދޭތެރޭ އަބަދުވެސް ވިސްނޭ. އެ މީހާއެކުގަ ވުމަށް އަބަދުވެސް އެދެވޭ. ލޯބިވުމުން ގިނަ ފަހަރަށް ކުރާ ކަންތައްތައް ވެސް ކުރެވެނީކީ އެކަމުގެ ދެކޮޅަށް ބަލާ ވިސްނާފަކާ ނޫން. ލޯބީގަ ބައެއް ފަހަރު އަހަރުމެންގެ ހުރިހާ ކަމެއް ހަނދާން ނެތޭ. އަދި ލޯބިވާ މީހާގެ ފަރާތުން ފެންނާނީ މުޅިންވެސް ހިތްރުހޭ ކަންތައް. ރުހޭ ލޮލަކަށް އައިބެއް ނުފެންނާނޭ މިހެން ބުނާ ހަރުބަހެއްވެސް އޮވެއެއް ނޫންތަ؟ މިއަދު ހިނގާ ހަގީގީ ލޯތްބަކީ ނުވަތަ އަސްލު ލޯތްބަކީ ކޮބައިތޯ ބަލާލަން. އަހަރުމެން އެންމެންވެސް ހަޔާތުގަ އެންމެ މަދުވެގެން އެއްފަހަރު ނަމަވެސް ލޯބިވަން. އެގޮތުން ލޯބީގެ ރަހަ ނޭނގޭ މީހަކު މަދުވާނެ. އަދި ހިތްއެދޭ މީހެއްގެ ލޯބި އަހަރުމެންނަށް ލިބިފާވެސް ވޭ. އަދި އެ ލޯތްބަކީ އަސްލު ލޯބިތޯ ޔަގީންކުރަން ވެސް ބޭނުންވޭ. މީހަކު ކަލޭދެކެ ލޯބިވާނަމަ، އެ މީހާގެ ލޯތްބަކީ އަސްލު ހަގީގީ ލޯތްބެއްތޯ ބެލުމަށް އަހަރެން މި ބުނާ މިންގަނޑުގެ ބޭނުންކުރޭ. މި މިންގަނޑަށް އެ ލޯބި ބަރާބަރަށް ފެތޭނަމަ، އެ ލޯތްބަކީ ރަނގަޅު އަސްލު ލޯތްބެއް ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އެކެއް، އަސްލު ލޯތްބަކީ ކެތްތެރި އެއްޗެއް. ދޭއް، އަސްލު ލޯބި އޯގާތެރިވާނެ. ތިނެއް، އަސްލު ލޯބި ހަސަދަވެރިއެއް ނުވާނެ. ހަތަރެއް، އަސްލު ލޯތްބަކީ ބޮޑާކަމާ ފަޚުރުވެރިކަމުގެ ވާހަކަތައް ދައްކާ ހަދާ އެއްޗެއް ނޫން. ފަހެއް، އަސްލު ލޯތްބަކީ ގޮތްދޫކުރާ އެއްޗެއް. ހައެއް، އަދި އަސްލު ލޯބި އިހުތިރާމް ކުރާނެ. ހަތެއް، އަސްލު ލޯތްބަކީ އަމިއްލަ އެދުންތައް އޮންނަ އެއްޗެއް ނޫން. އަށެއް، އަސްލު ލޯތްބަކީ އަވަހަށް ރުޅިއަންނަ އެއްޗެއްވެސް ނޫން. ނުވައެއް، އަސްލު ލޯތްބަކީ ކުރެވޭ ކުށްތައް އަބަދު ހިތުގަ ބާއްވާ އެއްޗެއްވެސް ނޫން. 10އެއް، އަސްލު ލޯތްބަކީ ދޮގުހެދުމަށް ރުހޭ އެއްޗެއް ނޫން. އެކަމަކު، ތެދުވެރިކަމަށް ލޯބި ކުރާ އެއްޗެއް. 11، އަސްލު ލޯބި ކެތްތެރިވުމަތީ ދެމިހުރޭ. އަދި އަބަދުވެސް އިތުބާރު ކުރާނެ. އަދި އަބަދުވެސް އުއްމީދު ކުރާނެ. އަސްލު ލޯބި ދުވަހަކުވެސް މިގޮތުގަ ދެމިހުރުން ހުއްޓައެއް ނުލާނެ. އަސްލު ލޯތްބަކީ މިއީ. ކަލޭގެ ބައިވެރިޔާގެ ލޯބީގަ މިގޮތްތައް ނެތްނަމަ އޭނާއާ މިކަމާ ދޭތެރޭ ވާހަކަ ދައްކާ. އަދި މިގޮތްތައް އޭނާގެ ލޯބީގަ ހުރުމަށް ކަލޭ އެދޭކަން ވެސް އޭނާ ކައިރީ ބުނޭ. އޭނާ އެކަމާ އެއްބަސް ވެއްޖެނަމަ، އޭނާ ކަލޭދެކެ ލޯބިވޭ. އަދި މިގޮތަށް ކަންތައް ކުރަން ފަށާފިނަމަ، އޭނާ ހަގީގަތުގަވެސް ކަލޭދެކެ ލޯބިވޭ. މިކަހަލަ ލޯބި އުމުރަށް ދެމިހުންނާނެ. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ނަމަށް ހުތުރެއް އަރާފާނެތީ ކަންބޮޑުވޭ. އެހެންވެ، އަހަރުމެން ވާހަކަދައްކާ އެކުވެރިކަން ބާއްވަނީވެސް ވަކިކަހަލަ ބަޔަކަށް. އަހަރުމެންނާ އެއްކަހަލަ މީހުންނަށް. މީހުން ގަދަރުކުރާ މީހުންނަށް. މީހުން އެމީހުންނަކީ ރަނގަޅު މީހުންނޭ ބުނާ މީހުންނަށް. އެކަމަކު، އަހަރުމެން ވާހަކަދައްކާ ހަދާ ބަޔަކު ކުރާހާ ކަމެއް އަހަރުމެން ކޮންމެހެން ކުރުމަކީ މަޖުބޫރު ކަމެއް ނޫން، އެހެންނު؟ ޢީސާގެފާނާއި މިފަދަ ހާދިސާއަކާ ދިމާވުމުން ކަންތައް ކުރެއްވި ގޮތް އަޑުއަހާލަމާ ހިނގާ. އެއްރަށަކަށް ޢީސާގެފާނު ވަޑައިގެން އަޑުއިވި އެތައް ބަޔަކު އެކަލޭގެފާނު ދުށުމަށްޓަކާ އައި. އެމީހުންގެ ތެރޭގަ އެންމެ ގިނައީ އެރަށުގަ އުޅުނު ނުބައި ފާފަވެރިންނާ މީހުން އަތުން ފައިސާ އަތުލާ މަކަރު ހަދާ އުޅުނު މީހުން. މިތަން ދެކެ އެރަށުގެ ދަންނަ ބޭކަލުންގެ މީހުން އެކަމާ ފާޑުކި. އެއްޗިހި ކި. މީ ކޮންކަހަލަ މީހެއް؟ އޭނާ ހިތްހެޔޮކަމާއެކު އެކުވެރިކޮށް ވާހަކަ ދައްކާ އެހަދަނީ ފާފަވެރިންނަށް. އަދި އެމީހުން ދިން ކާއެއްޗިހިވެސް ގަބޫލުކޮށް ކައިފި. އެމީހުންނާއެކު އެމީހުންގެ ގެޔަށްވެސް ގޮސް ހަދާފި. ޢީސާގެފާނު އެމީހުން މި ބުނި ވާހަކަތަކުގެ އަޑު ވިދާޅުވި. ބަކަރި ގެންގުޅޭ މީހެއްގެ އަތުގަ 100 ބަކަރިވި. އަދި އެތަނުން އެކަތި މަގުއޮޅި ގެއްލިގެން ދިޔަ. އޭނާ އަނެއް 99 ބަކަރި ކޮށްޓަށްލާ ކާނެއްޗެހި ދީފަ ގެއްލުނު ބަކަރި ހޯދަން ނުގޮސް ހުންނާނެތަ؟ އަދި އޭތި ފެނުމުން އެ ނަގާ ކޮނޑުމައްޗަށްލައިގެން ގެޔަށް ގޮސް، އެކަމުގެ އުފަލުގަ އޭނާގެ އަވަށްޓެރިންނަށް ކައްކާފަ ކާން ނުދީ ހުންނާނެތަ؟ އަދި އޭނާ ބުނާނެ، އަހަރެންގެ މި އުފަލުގަ ބައިވެރިވުމަށް އާދޭ. އަހަރެންގެ ގެއްލިގެން ދިޔަ ބަކަރި ފެނިއްޖެ. އިންސާނަކު ކޮންމެ ފަހަރަކު އެމީހާގެ އަމިއްލަ ގޮތްތައް ދޫކޮށްލާ، މާތްރަސްކަލާނގެއަށް އީމާންވުމުން ސުވަރުގޭގާ އެކަމުގެ މައްޗަށް އުފާ ފާޅުކުރެވޭ. އަދި މަލާއިކަތުން އުފަލުގެ ލަވަތައް ކިޔާ ހަދާ. ޢީސާގެފާނުގެ މި ވާހަކަފުޅަކީ ވަރަށް ފުން މާނައެއް އެކުލެވޭ ވާހަކައެއް. މާތްރަސްކަލާނގެ އެންމެ ބޮޑަށް ބައްލަވާ ވޮޑިގެންވަނީ އަހަރުމެންނަށް ކުރެވޭ ފާފައިގެ އަދަދެއް ނޫން. އަހަރުމެންނަށް ކުރެވޭ ފާފައާ ދޭތެރޭ އަހަރުމެން ވިސްނާ އެކަންތަކާ އަހަރުމެން ދެރަވެ ހިތާމަ ކުރާ މިންވަރު. އޭރުން އެކަލާނގެ އަހަރުމެންގެ ފާފަތައް ފުއްސަވާ މާފު ކުރައްވާ. އަދި އަހަރުމެންގެ ފާފަތަކުގެ ރިކޯޑެއް ބާއްވަނީކީ ނޫން. އެކަންތައް މުޅިން ފުހެލާ، އަހަރުމެންނަކީ އާ މީހުން ކަމުގަ ލައްވާ. އެކުވެރިންނޭ، އަހަރުމެންގެ ގޮތްތައް ދޫކޮށްލާ މާތްރަސްކަލާނގެ ގޮތްތަކަށް އެނބުރެމާ ހިނގާ. އަހަރުމެންގެ ފާފަތައް މުޅި އުމުރަށް ނައްތާލަމާ ހިނގާ. އަދި މާތްރަސްކަލާނގެ އަހަރުމެން ކިބައިން އެދިވޮޑިގެންވާ ގޮތަށް ކަންތައް ކުރަމާ ހިނގާ. އޭރުން އަހަރުމެންނަކީ އުފާވެރި، ހިތްހަމަޖެހޭ، ތަނަވަސް، ރަނގަޅު ދިރިއުޅުމެއް އުޅޭ ބަޔަކަށް ވާނެ. ރަހުމަތްތެރިކަމަކީ ކޮބާ؟ ރަހުމަތްތެރިންނަކީ ހަމައެކަނި މަޖާކޮށް އުފާކުރުމަށް ބޭނުންވާ ވަގުތުތަކުގަ އެކާ އުޅޭ މީހުންތަ؟ އަހަރެން ދެކޭ ގޮތުގަ ރަހުމަތްތެރިންނަކީ އުފާވެރިކަމުގެ ވަގުތުގަޔާ އަދި ހިތާމަޔާ އުނދަގުލުގެ ވަގުތުގަވެސް އެމީހާޔާ އެކުގަ ވާ މީހުން. މިފަދަ ރަހުމަތްތެރިންނަކީ އަނެކަކުގެ ހުރިހާ ކަމެއްވެސް އެއީ އެމީހާގެ އަމިއްލަ ކަންތައްތައް ކަމުގަ ދެކި އެކަން ހިއްސާ ކުރާ މީހުން. އަހަރުމެންގެ ތެރޭގަ ގިނަ ފަހަރަށް ވާގޮތަކީ އެކުގަ އުޅޭ ވަގުތު ހުރިހާ އެންމެންވެސް ރަނގަޅު. އެކަމަކު ހަމަ ދުރަށް ދިޔައީ އެމީހާގެ ރަހުމަތްތެރިކަން ހަނދާން ނައްތާލާ. ފަސްދޭއިރަށް އެމީހާގެ ނުބައި ވާހަކަތައް ދައްކާ ހަދާ. އަހަރުމެންނަށް އެކަކު އަނެކަކަށް އިތުބާރު ނުކުރެވެނީވެސް މިހެން މިކަން ވާތީ. އަޅެ މީ ދޮގެއްތަ؟ މިގޮތަށް ކަންތައް ކުރުން ހުއްޓާލުމުން އަހަރުމެންގެ ތެރޭގަ މިހާރު މިޖެހޭ ގިނަ މައްސަލަތައް ޖެހުން ހުއްޓޭނެކަން އަހަންނަށް ޔަގީން. އެކަކު އަނެކަކާ ދޭތެރޭ އެހެން ނަޒަރަކުން ބަލަމާ ހިނގާ. އޭރުން މިކަންތަކަށް ބަދަލެއް ގެނެވިދާނެހެން އަހަންނަށް ވަރަށް ހީވޭ. މިސާލަކަށް، ރައްޓެހިކަން ގިނަ ދުވަހަށް އޮންނާނެ ގޮތަކާ ދޭތެރޭ ވިސްނަމާ ހިނގާ. ކޮންމެ މީހެއްގެވެސް ނުރަނގަޅު ސިފަތައް ހުންނާނެކަން ދަންނަން ޖެހޭނެ. އަދި އެމީހާގެ އަމިއްލަ މައްސަލަތައްވެސް ހުންނާނެކަން ކަލޭވެސް ދަންނަން ޖެހޭނެ. އޭރުން ރައްޓެހިންގެ ތެރޭގަ ޖެހޭ މައްސަލަތައް އެކަންތައް ރުޅިވެރިކަމަށް ބަދަލު ނުވަނީސް ނިންމާލެވޭނެ. މާތްރަސްކަލާނގެވެސް އަހަރުމެންނާ ދޭތެރޭ ކަންތައް ކުރައްވަނީ މިގޮތަށް. އެކަލާނގެވެސް ދެނެވޮޑިގެންވޭ އަހަރުމެންނަކީ ރަނގަޅު މީހުން ނޫންކަން. އަދި އެކަލާނގެ އަންގަވާ ގޮތަކަށް އަހަރުމެންނަކަށް އަބަދަކު ކަންތަކެއް ނުކުރެވޭނެކަން. އެކަމަކު، އެކަލާނގެ އަބަދުވެސް އަހަރުމެންދެކެ ލޯބިވެވޮޑިގެންވޭ. އަދި އަހަރުމެން ކުރާ ކުށްތަކަށް ހިތުގެ އަޑިން މާފަށް އެދުމުން އެކަންތަކަށް އެކަލާނގެ އަބަދުވެސް މާފު ކުރައްވާ. އަދި އަހަރުމެންނާ ދޭތެރޭ ރުޅިވެރިކަމެއް ނުބާއްވަވާ. މި ރަނގަޅު މިސާލަށް ބަލާފަ، އަހަރެންނާ ކަލޭވެސް އެހެން މީހުން ކުރާ ކުށްތަކަށް މާފުކުރަމާ ހިނގާ. އަދި އުމުރަށް ދެމިހުންނަ ކަހަލަ ރައްޓެހިން ހޯދަމާ ހިނގާ. ވައްކަން ނުކުރޭ، މިއީވެސް މާތްރަސްކަލާނގެ ކުރެއްވި 10 އަމުރުފުޅުގެ ތެރެއިން އެއް އަމުރުފުޅު. މާތްރަސްކަލާނގެ އެދިވޮޑިގެންވަނީ އަހަރުމެންގެ ބޭނުންތަކަށް އެކަލާނގެ ކިބަފުޅުން އެދުން. އެކަލާނގެ އަހަރުމެންގެ އެދުންތައް އަހަރުމެން އެދުމުގެ ކުރިން ވެސް ދެނެވޮޑިގެންވޭ. އަދި އަހަރުމެންނަށް ރަނގަޅު ގޮތް އަހަރުމެންނަށްވުރެ ބޮޑަށް ދެނެވޮޑިގެންވަނީ އެކަލާނގެ. އަހަރުމެންނަށް ލިބޭ ހުރިހާ އެއްޗިއްސަކީ ވެސް ހަމަ އެކަލާނގެ އަހަރުމެންނަށް ދެއްވާ އެއްޗިހި. އޭގެ މާނަޔަކީ، އަހަރުމެން ކާރަކަށް އެދިފިނަމަ ކާރެއް، ނޫނީ ލޮރިއަކަށް އެދިފިނަމަ ލޮރިއެއް އެކަލާނގެ ވަގުތުން ދެއްވާނެކޭ ނޫން. އެކަލާނގެއަކީ އަހަރުމެންގެ މުސްތަޤްބަލް ދެނެވޮޑިގެންވާ ކަލާނގެ. ވީއިރު އަހަރުމެންގެ ބޭނުންތައް ފުއްދަވާނެ ގޮތް އަހަރުމެންނަށްވުރެ ބޮޑަށް އެނގިވޮޑިގެންވާނީ އެކަލާނގެއަށް. ވައްކަން ކުރުމަކީ ހަމައެކަނި ފޮށިފެޅުން އެކަންޏެއް ނޫން. ވައްކަން ނުކުރުމަށް މާތްރަސްކަލާނގެ ކުރެއްވި އަމުރުފުޅަކީ ވަކި ޚާއްޞަ އެއްޗަކުން ނޫނީ، ވަކި ޚާއްޞަ އަދަދަކުން ވައްކަން ނުކުރުމަށް ކުރެއްވި އަމުރުފުޅެއް ވެސް ނޫން. ސަރުކާރުގެ ބަޖެޓުން ފައިސާ އަމިއްލަ ބޭނުންތަކަށް ނެގުން، މަކަރު ހެދުން، ނޫނީ ފިހާރައަކުން ވަގަށް ފަންސުރެއް ނެގުން، މީ ހައްތަހާވެސް ވައްކަން. އެހެން މީހުންގެ ހައްގުތައް އެހެން މީހުންނަށް ދީ. ކަލޭގެ ހައްގު މާތްރަސްކަލާނގެ ކަލެއަށް ދެއްވާނެ. އަހަރުމެން މާތްރަސްކަލާނގެ އަމުރުފުޅަށް ކިޔަމަން ވަނީ ނަމަ، އަހަރުމެންނަކީ ފުރިހަމަ މީހުންނަށް ވާނެ. އަހަރުމެންގެ އާއިލާއަކީ އަހަރުމެންގެ އެންމެ ގާތް، އަދި އަހަރުމެންގެ ހަގީގަތްތައް ވެސް އެންމެ ރަނގަޅަށް އެނގޭނެ މީހުން. އުނދަގުލުގެ ވަގުތުގަވެސް އެމީހުންގެ ފަރާތުން އަހަރުމެންނަށް އެހީތައް ވެސް ލިބޭ. ނަމަވެސް، އެންމެ ގިނައިން މައްސަލަތައް ވެސް ޖެހެނީ ހަމަ އާއިލާގެ މީހުންނަށް. މިހެން މިކަން ވަނީ އާއިލާގެ ތެރޭގަ އެކަކު އަނެކަކާ ހަސަދަ އުފެދި، އަދި އެކަކަށްވުރެ އަނެކަކު މަތިވާން އުޅެން ފެށުމުން. އެކަކުގެ ގެއެއް ހެދިއްޔާ އަނެކަކު އެއަށްވުރެ ބޮޑު ގެއެއް ހަދަން ވާތީ. އަޅާ ބެލުން ވެސް އެއީ ކޮށް އުޅޭ ކަމެއް. އަދި ކުދިންގެ ތެރޭގަވެސް އެކަކުގެ ކުއްޖަކަށްވުރެ އަނެކަކުގެ ކުއްޖަކު މޮޅުކުރަން އުޅުމުން އެކުދިންނަށް ވެސް މިކަން ވާރުތަ ކުރޭ. މިއީ ވަރަށް ދެރަ ކަމެއް. މިކަންތައް ހުއްޓާލަމާ ހިނގާ. އެއީ މިފަދަ ކަންތަކުން ގެއްލުންވާނީ އަހަރުމެންނަށާ އަހަރުމެންގެ ދަރިންނަށް. އަހަރުމެންގެ ރާއްޖޭގަ ތަނުގެ ދަތިކަމުން ގިނަ ފަހަރަށް ބޮޑެތި އާއިލާތައް އެކުގަ އެއްގޭގަ އުޅެންޖެހޭ. އެހެން ކަންތައް ވާއިރު، އާއިލާގެ މެދުގަ މައްސަލަތައް ޖެހުމުން އެކަމުން އަހަރުމެންނަށް ވަރަށް ބޮޑެތި ހިތާމަތަކާ ކުރިމަތިލާންޖެހޭ. އެކަކަށްވުރެ އަނެކަކު މޮޅުވާން އުޅުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެގޮތަށް ކަންތައް ކުރުމުން އެހެން މީހުން ވެސް ކަލެޔާ ދޭތެރޭ އެގޮތަށް ކަންތައް ކުރާނެ. ކަލޭ ކަލޭގެ އަމިއްލަ ނަފްސާ ދޭތެރޭ ކަންތައް ކުރާ ގޮތަށް އެހެން މީހުނާ ދޭތެރޭ ވެސް ކަންތައް ކުރޭ. އެކަކު އަނެކަކަށް ލޯބިން ކަންތައް ކުރަން އާދަ ކުރޭ. އެއްތާކު އެކުގަ އުޅޭއިރު ހަމަޖެހިގެން އުޅުން މާ ރަނގަޅުވާނެ. އެހެންނު؟ މިއަދުގެ ޕްރޮގްރާމްގަ އަހަރެން ވާހަކަ ދައްކާލާނީ އަހަރުމެންގެ ތެރޭގަ އެކަމެއް ވަރަށް ގިނައިން ވެސް ވާކަމަކާ ބެހޭގޮތުން. ކަންތައްތައް ފޮރުވަން އުޅުމާ، ހަގީގަތް ފޮރުވަން އުޅުމަކީ މީހުން ވަރަށް ގިނައިން ވެސް ކޮށް އުޅޭ ކަމެއް. މިގޮތަށް މިކަން ކުރަންޖެހެނީ އެއީ އެހެން މީހުންގެ ފަރާތުން ލިބޭނެ މަލާމާތާ ދޭތެރޭ ޖެހިލުން ވާތީ. އަދި އެމީހުންގެ ފަރާތުން އިހުތިރާމް ލިބުމަށް އެދޭތީ. އެކަމު މިގޮތަށް ކަންތައް ފޮރުވައިގެން ތިބުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. އެއީ މިކަހަލަ ކަންތަކުން މީހާގެ ހިތަށާ، ސިކުނޑިއަށާ އަދި ހަށިގަނޑަށް ވެސް އަސަރު ކުރާނެތީ. އެހެން މީހުންގެ ކުށްތައް ނުވަތަ އެހެން މީހުންގެ ރަނގަޅު ނޫން ސިފަތައް ކިޔުމަކީ އަހަރުމެންނަށް ކުރަން ވަރަށް ފަސޭހަ ކަމެއް. އެގޮތަށް ކަންތައް ކުރަނީ އޭރުން އަހަރުމެންގެ ނުރަނގަޅު ސިފަތައް ފޮރުވަން ވެގެން. މިވެނި މީހަކު މިވެނި ކަމެއް ކުރިއޭ، އެމީހަކީ ތިން މީހުންނާ އިނދެފަ ވަރިކޮށްފަ ހުރި މީހެކޭ، މި މީހާއަކީ ވަރަށް ދަހި މީހެކޭ. މިހެން މިކަހަލަ އެއްޗެހި ބުނާއިރު، އަހަރުމެންގެ އަމިއްލަ ކަންތަކާ ދޭތެރޭ ކުޑަކޮށް ވެސް ވިސްނައެއް ނުލާ. އަހަރުމެންގެ އަމިއްލަ ނަފްސާމެދު ވިސްނަންވީ ވަގުތުތައް އަހަރުމެން ހޭދަކުރަނީ އެހެން މީހުންގެ ކުށްތަކާ ނުރަނގަޅު ސިފަތަކާ ދޭތެރޭ ވާހަކަ ދެއްކުމުގަ. މިއީ ކުރުނު ރަނގަޅު ކަމެއްތަ؟ އަހަރުމެން އެކަކީ ވެސް ހުރިހާ ކަމެއް ރަނގަޅަށް ކުރެވޭ މީހުންނެއް ނޫން. ކޮންމެ މީހެއްގެ ވެސް އުނި ސިފަތައް ހުންނާނެ. އަދި ކޮންމެ މީހަކަށް ވެސް ފާފައާ ކުށް ކުރެވޭނެ. މިފަދަ ކަންތައް ހަނދާން ނައްތާލާ މާފް ކުރަން ޖެހޭނެ. މާތްރަސްކަލާނގެ އަންގަވަނީ ކަލޭމެން އެކަކު އަނެކަކުގެ ކުށްތައް ދައްކާ، އަދި އެހެން މީހުންނަށް ފާޑު ކިޔާ ނަހަދާށޭ. އޭރުން ކަލޭމެންނާ ދޭތެރޭ އެހެން މީހުން ވެސް ފާޑު ކިޔައެއް ނަހަދާނެ. ކަލޭ މިނި ނާޅިއަކުން ކަލެއަށް ވެސް މިނޭނެ. އަހަރުމެން އެކަކު އަނެކަކަށް މާފް ކުރުމުން އަހަރުމެންނަށް މާތްރަސްކަލާނގެ ވެސް މާފް ކުރައްވާނެ. އެކުވެރިންނޭ، އަހަރުމެންނަށް މިގޮތަށް ކަންތައް ކުރަން އާދަ ކުރެވިއްޖެޔާ، މަލާމާތަށް ބިރުން ފިލައިގެން އުޅޭކަށް ނުޖެހޭނެ. އަދި ކަންތައްތައް ފޮރުވައިގެން އުޅޭކަށް ވެސް ނުޖެހޭނެ. މިކަހަލަ ކަންތަކާ ނުލާ ދިރިއުޅުން މާ ފުރިހަމަވާނެ. އަދި އުފާވެރިކަމާ ހިތްހަމަޖެހުމާއެކު ދިރިއުޅެވޭނެ. އެންމެން އެއްބާރުލައިގެން މިގޮތަށް ދިރިއުޅެވޭތޯ ބަލަމާ ހިނގާ.